สวัสดีค่ะพี่น้อง มาเก็บหน่อไม้เนาะ ปายา หาอย่าเหยียบมันเด้อ เอาโลดพี่ย่า เอาเข้าไปแกง มื้อนั้นเจ้ายังแกงเป็นกินตั้งหลายมื้อ มาเอาแม่ นี่ เอาอยู่ตรงนี้ก่อนเลย นี่ไง อันนี้ใหญ่บ่ อันนี้ไง นี่นานอยู่เด้ นี่ใหญ่อยู่นี่ ต้นได้สิตอด แล้วอันซ้ำนี่แบบว่ากินได้ ขุดลงลึกๆ ต้องมึงดูพี่ย่า เอ้ย แข็งบ่ บ่ละเนาะ มีดมันดีกว่าหยังมีด ก็เป็นวะเด้อ มันเป็นอะเนาะ มันยูทูบซุมื้อ พี่ย่ามันคือแข็งแท้ บ่แข็ง บ่แข็ง แต่ว่ามันก็นี่เด้ วางได้ มันต้องหามีดเนาะ นี่นะ เออ เอานอนข้างหลัง เอานอนข้างหลัง เออ ขวดมันจังกำลังขึ้นจ้ะ ขึ้นอยู่ไสนอนได้ นี่ไง เอานอนนี่ก็เอาบ่ เอาโลด บ่เห็นหงายกล้องนี่ก็เด็ก เดี๋ยวมาเอาหนึ่งที่เห็นอยู่ ฉันว่าพ่อเอาไปเอาอยู่โรงเรียนต่อก็ได้ตัว ปานเขาไปโรงปานหนึ่งก็ได้ ได้อยู่เนาะ ได้ โรงเรียนมันขึ้นแล้วบ่ ขึ้นแล้วโรงเรียน เจ้าเห็นเรา เจ้าไปเบิ่งเราบ่ ยัง เอ้า บ่คือหัว เพราะว่ามันเป็นป่าหญ้าฉัน อันนึงสิเด้บ่เอาบ่ ใส่ นี่ นี่ นี่เอาบ่ ใส่ นี่ไง น้อยไป โอ้ย อย่าไปเอานอนนี่ดีกว่า เอาโลด เพราะมันสิบ่เน่า มันใหญ่ขึ้นมา มันก็อันนั้นเดีย เน่าอยู่ มันก็อัน มันนอเหี่ยวนอน้อย เนาะ คือบ่เอาซั่น บ่ นั่น บ่เอา เขาเอิ้นว่านอตาเต่า นอเต่าบ่ นอเต่าบ่ นอ บ่แม่นนอตาเต่าเด้อเฮีย เขาเอิ้นนอแตนเต่า วันนี้มาคาบมาเอาหน่อไม้หน่อน้อยไปว่า บ่ล่ะ เพราะว่าเอาเสียมจะ บ่มีดดีกว่า เสียมจะได้ขุดเด้ บ่มาขุด คือว่าขวัญ คือ แต่ว่าหังบ่ได้ลงเลิก จิ สิบ้องล่ะ ไป มันเข้าไปอยู่ข้าง อยู่หั่นบ่อง มองอัน มองไม้นั่นล่ะ เหยียบปลายมันจะว่าจุ่ม ไหน บ่แม่นหมายถึงว่าข่อย เจ้า นี่เดีย อันนี้หน่อยนี่ เออ เอามันโลด เพราะหยัง มันไงมันก็เหี่ยว ไม่สนองข่อยละบ่ เอามันเลย เอามันเลย ได้ละ อุ๊บ ถอยหลังก่อน โอ้ แปลกว่าตั้งใกล้น้ำบ่ขึ้น ปีกายน่ะขึ้นหลาย บ่มน บ่มนไปนำเจ้าดอกพี่ยา พี่ยามาเอานอนนี่ อ่ะ บ่ได้มนเข้าไปนำเพิ่น ใส่คนอยู่ทางใด ได้บ่ ได้ มันหลายอยู่ แต่มันยังสั่นอยู่เนาะ มันหลายอยู่ แต่มันขนาดนั้น ได้สิอีกโดนอยู่ พี่ยามันเพิ่งสิเริ่มต้นเด้ ฮะ มันเพิ่งสิเริ่มต้นเด้ มันอย่างไรที่เราควร นี่ เอานี่น้ำ โอ้เนาะ นี่โค้งออกมาตรงนี้ โอ๊ย หน่อย เอาโลด สั่นไป ไม่ ขุดลงไป อย่าเหยียบ อย่าเหยียบนอนนั่น เอาอยู่บ่ เพราะมันสิเหี่ยวเด้ มันสินอนน้อยๆนะพี่ยา บ่ละ แห้งใหญ่แห้งน้อยเนาะ ซุมื้อนี้เนาะ ปีแรกๆมันเก็บมันน้อยใหญ่อยู่ นั่นนี่บ่ดอกมันสั่น อันเดียวเอานอนนี่ดีกว่า ไหน เออ เอา บ่เห็นเด้ มันก็เจ้าเฮ็ดจังสิตัวเอามาใหม่ เขาเจ้าก็ขุดลงไปก่อนเด้อ เขาจังเอามีดตัดเอา บ่ เนี่ย ได้อยู่เนาะ เอานี่ นี่เอานอนนี่ ขุดลงไป คนมันตัดลำมันเลยเนาะ บ่ต้องมาแต่ดอกลำมันนี่ สิมาตัดให้ดอกหน่อมันน่ะนะ ขุด ขุดบ่ บ่ขุดก็ได้ คือเป็นแต่ได้แต่ปลายแต่เบี้ย บ่ มันมีอยู่เท่านี้ มันแข็งอ่ะ มันมีอยู่เท่านี้ เอาบ่นั่น นั่นบ่เอา สั่นไป แต่ว่าหันถ้าแกงแค่พอเดี๋ยวได้บ่น้อง เอา เจ้าจะเอาไปต้มให้สามีเจ้าบ่แม่นบ่ บ่กิน กินก็ได้ มาพี่ มาพี่ เขามาเอาแหนงมันนี่ มันก็สิมีแหนงพร้อมเด้ นี่อยู่ นี่เด้แหนง เอามา หักมา นี่เขามาตัดตรงนั้นนำ โอ้ หักบ่ได้ พี่เขามาหลายๆ เออ นี่หันหลายๆ ตัว เอาปัดเอาแหนง โอ้ย หน่อยโพดไว้มันเป็นลำ พี่ย่ามันเป็นแหนง ดีไว้มันเป็นลำ เอาน้องข้างทั้งพุ่น พุ่นน่ะ ควรกำลังสิขึ้นแตกเต็มดินอยู่ อันนี้ได้แต่ปลาย เอาบ่ทั้งพุ่น อันนั้นเตี้ย เออ เอาบ่ เอาบ่เนี่ย เข้าไปติล่ะ เข้าไปแม่ ก็สิให้ตากล้องเข้าไป ตากล้องก็บ่ได้ตัดแล้ว มันสิ ผม อุ้ย นอนน่ะ นอนบักเลย นอนน่ะ นอนบัก หม่อนเด้อค่ะ หม่อน น้องใหญ่คือบ่เอา สิบ่เอาดอก มันว่าโพด เอ้า มันสิเลิกโพด ได้นี่เนาะ เจ้าหน่อใดกันแน่บัดนี้ เอาหน่อใดก็ได้ เอามันสิต้องเป็น โอ้ เป็นจะเอาบ่ได้เนาะ โอ้ เป็นตาสั่นตาเวีย เออ มันเป็นตาสั่น มันต้องเอามันสั่นใส่ ไป เฮาไปป่าใหม่ อันนี้เป็นตากินแซ่บ หลายอยู่ ก็ยังสั่นอยู่เนาะ ปลาพุ่นติ เออ ปลาพุ่น มันมีแต่หน่อสั่นๆ แบบนี้ เฮาก็เลยคันเอา ไป พาไปเบิ่งป่าใหม่เด้อพี่น้อง เอาเดี๋ยว เดี๋ยว เก็บผักไปนำ เฮาต้องไปเก็บพุ่นบ่เวีย ฮะ เฮาต้องเก็บแต่หั่นก็พอบ่ ไป หลายเนาะหม่องนั้นเนาะ สวัสดีค่ะ ตอนนี้ก็ได้ ท่านผู้ชมเลยสิจำบ่ได้ สวัสดีค่ะ ตอนนี้ก็ได้นะ ท่านผู้ชมเลยสิว่า เอ้า แม่ยายนี่แล้วก็สวัสดีค่ะ ผักเสี้ยเก็บไปฝากเพื่อน เก็บไปฝากเพื่อนในสวิตเนาะ เออ เขาบ่ได้รู้จักมาเก็บ จักเก็บ เฮามักเก็บ เฮาเก็บทุกอย่าง กินพร้อมเด้อ กินอยู่ เฮาเก็บผักทุกอย่างที่เขาลือในยูทูบ ผักอันนี้กินอยู่ บ่ สะเดากินแล้วมื้อนั้น แซ่บอร่อยจังเลยว่ะ ขม บ่มัก มันเป็นสะเดา มันก็คงต้องขมบ่ล่ะ บ่ล่ะ บ่มัก บ่มักของขม มักดอกอันนั้นมากกว่า มัก ดอกอากาเซีย เนาะ ดอกฟันสิงโตนั่นนะ ดอกฟันสิงโต เออ นี่มันไม่น่า นี่ขวัญเขาว่าอันนี้ก็กินได้เด้ขวัญนี่ บัว เขาว่าอร่อย อร่อยเขาว่า อร่อยก็กินสิ ไม่ หลายเนาะ อันนี้ต้องเก็บไปอีป่ามันหลายๆ อีป่ามันบอกว่ามันสิออก มันหมัก มันหมัก โอ้ย เก็บซอยกัน มันสิแล้วไว้ พอหมู่สาวหลายคนเนาะมื้อนี้ บ่เอาผู้เดียว มันจะป่าป่า มันจะป่าเขียว เอาว่าเสือดาวกำลังขึ้นเลยก่อน เพียมัน คันมันมียอดดำๆ จั่งซั่น มันสิมีแมงบงเด้ เอาบง คันมีแนวเจาะมันไง มันยังอ่อนอยู่หรือเปล่า เออ เอาอยู่ เอาผสมอยู่ โอ้ย อิหยังบุ เห็นบ่พี่น้องผัก เก็บซอยกัน มันสิแล้วไวๆ เอา โค้งไปทางพุ่นบ่ ไปเพียบอยู่ตรงเก่าเฮา อันจังสีมันนะ อันจังสีมันยังแสบสะเดา ป้าแก้วเรากินสะเดาเป็นอยู่บ่ ป้าแก้วเรากินสะเดาเป็นอยู่บ่ บ่บ่ ของขมก็ต้องกินสะเดา เห็นบ่พี่น้อง หลายคัก หลายคักก็ขี้คร้านเก็บเด้อนี่ หลายคักก็ขี้คร้านเก็บเด้อนี่ โอ้ เดี๋ยวเก็บซอยกันก่อน เอาคนเดียวก็จอกไปได้ บ่ได้แล้ว ตรงนั้นมันมีแต่หนามเลยพี่ยะ มันสิมีสะเดาผสมพร้อมเด้อ ถ้าป้าแก้วแล้วว่าอิหยังคือขมๆ มันเป็นสะเดาเลย แม่นบ่ ได้หลายแล้วมั้งพุ้นน่ะ ยัง เดี๋ยวยังบ่ทันได้ได้อยู่ เอาหลายแท้ เอาหลายแท้ แต่ยอดมันน้อยเนาะ เออ เอาไปเก็บอยู่ข้างอันนั้นนะ ข้าง ข้างน้ำสิ ข้างน้ำเนี่ย ข้างน้ำพุ้นหมู่เนี่ย หม่องเฮาอัน เฮาเคยเก็บพุ้นน่ะสิยะ ไปบ่ทันแล้ว ไป พายน้ำพายหยัง ว่าจะคือเอาแกงเสียเถอะ มันมีมือเดียวเนาะ มันเด็ดบ่ได้เนาะ ดึงเอา ดึงเอาโลด เดี๋ยวอีกกำหนึ่งเถอะ หาเก็บกัดเอาน้ำปะ ย่างลงไปตะลาง ออกกำลังกายไป จ้ะ มื้อนี้มันเสรีบ่แม่น เสรีอยู่ แต่คันมีเวลาก็สิไปเอาพาสปอร์ต โอ้ คัน เจ้าเขาสิเปิด คันบ่มีเวลาก็สิไปมื้ออื่น เดี๋ยวเขายังบ่เปิด แต่ว่ามันเป็นก็เป็นเมื่อยๆ เพลียๆ เขายังบ่เปิด ฮะ น่าจะเป็นเบาเนาะ ฮะ มันอยากรู้เรื่อง ยอดมันเซ็กซี่จังเลยปีนี้เนาะ ยังก็บ่ได้เลี้ยง ป้าอ้อย บอกป้าอ้อยกัน เก็บเห็ด เก็บผักเคี้ยเลยได้ยาย ยายอ้อย เว้ายายอ้อยฟังกัน เรามากินบ่ เรากินบ่ส่วนละไม่ไงนี่ แต่ที่รู้ๆ จะปลูกไว้ไปเลย มีไฮ่หวายบ้านเฮา อู้ เรามีไฮ่หวายเด้อ มีเงินเด้อ มี หวายแพงเด้อ มีตูน จักหน่อเป็นร้อย เพ่ง ห้าหน่อหกหน่อก็เป็นร้อยเด้อ หวายใหญ่น่ะ นี่ เตรียมยอดเลยยอดมือนั่น นี่ยอดเลย อยู่ตรงนี้งามเนาะ เก็บไปแล้ว เห็นเนาะ เห็นบ่ ฮะ เห็นบ่พี่ เขาว่ามันกินได้นะ ลองแล้ว อร่อยไหม คันลิ้นเนาะ หมายถึงว่าบ่ได้คันออก หมายถึงว่ามันมีขนอ่ะ มัน หมายถึงว่านาง มันหนาๆ ลิ้นนะ หมายถึงว่านางนอนนั่นบ่ หมายถึงว่านางซ่อมเจ้าของพร้อม ไม่แต่งงานกินเห็ดนี่ กล้องลงมาสิยะสูงๆ อยากได้อันนี้ไง งามแท้ อยากให้ผู้บ่าวไม่เห็นกูสิบ้างเชี่ยเลยเด้อ เอ้า มันสูงก็บอกผู้บ่าวเก็บซอยพุ้นล่ะเนาะ ผู้บ่าวเก็บซอย รุ่นนี้ พ่อเห็นอยู่ในวิดีโอพ่อก็สิโกรธแล้วบาดนี้ รุ่นนี้ โอ๊ย รุ่นนี้เซาอายอาบาหรอเด้อรุ่นนี้ รุ่นนี้กินทุกอย่าง เอาก่อนไปว่าโค้งสี่โค้งเลย เอาเจ้าสิย่างไปไสต่อสัน ไปสันก็พอแล้วส่ำนี่ล่ะพี่ยาคลิปนี้ ฝากไว้ส่ำเด้อพี่น้อง กลับบ้านแล้ว สวัสดีค่ะ สวัสดีค่ะแม่ปายา สวัสดีค่ะ คุณได้บักหลาย ไหนมาเบิ่งซิ นี่ ได้ผัก ได้หน่อไม้นิดหน่อย ท่านผู้ชมก็อย่าว่าให้บ่ชวนมาเก็บเด้อ เพราะว่ามีอยู่เท่านี้ เออ หน่อไม้มันทันได้ใหญ่เนาะ มันทันได้ใหญ่ มันหนาว มันหนาวหาดมัน ท่านผู้ชม ไปแล้วค่ะพี่น้องค่ะ สวัสดีค่ะ